ভাই, কিতা? কুদাল কান্দো লইয়া বারই গেছো না নি? অয়। কই যাইতা? কুদাল কান্দো লইয়া মানুষ কই যায়? আসমানো যায় নি? হনো খেত করাত, জমিনত তো যাইরাম। আইল উইল তো ছাটাইয়া ইয়ো করতাম বে, 2-3 দিনর ভিতরে ইয়ো করতাম, ধান রইতাম। রইলিতায় যে, আল বাওয়াইছো নি? আল কবে বাওয়াইছি বে, আল বাওয়াইয়া আনি বাদে ইয়ো অই গেছে, ঘাস উঠি যার। অউ কই কিছু কুদাল দি ছাটিয়া দিমু, আর আইলও কিছু ছাটিয়া দিমু। তোর খবর কিতা? এখনো দেখি আলও বাওয়াইলে না, ইয়ো করস না। কিতা করতাম ভাই, আমি তো সময় পাইরাম না, বুঝছো নি? বাগিল্লাম আরে। না, বাগি দিতাম না, আমিও করমু খেত ইখান। হেষে মেষ করো বাদে লামলা পাও আর রইদে নে অর্ধেক আর জোয়ে নে অর্ধেক পাও। তো ওই কষ্ট করি লাভ কিতাতে? কিতা করবা, সময় পাই না তো এখন। আচ্ছা, ও তেরা ভাই। ক। কইরাম, ও তুমি একলা একলা ডেইলি কুদাল আছে নি লইয়া? না, ইতা নাই। ইতা আনছি না বাড়িত। বুঝছি। একলা একলা ডেইলি যে কুদাল এখান লইয়া, তোমার ভাইয়েনরে আনো না কেনে? না বে, হেনু কয় মেম্বারিত খাড়াইতো। মেম্বারিত খাড়াইতো নি? অয়। ও এর লাগি আস্তা দিন বেটা ঘুম থাকি উঠিয়া যে বারোয়, একবারে ফুস ফাস, প্যান্ট শার্ট, গলাত চেইন, আতো ঘড়ি টড়ি লাগাইয়া বারোইলা বাবু ফালিশ অইয়া। আস্তা দিন চক্কর মারিয়া বিকালে বাড়িত গেলা না নি? মেম্বার অইতে অইলে তো হউ স্টাইলে থাকা লাগবো না নি? একটু জো করে রে। বুঝছি রে বো, দুই ভাইর সংসার। এক ভাইয়ে খেতো কাম করিয়া কুকরা অইয়া মররায়, আর আরক ভাইয়ে বাবু ফালিশ অইয়া চক্কর দিরা। কুনতা বুঝলাম না রে বদরুল, হে? কইলাম যখন আগামীতে হে মেম্বারিত খাড়াইতো বে, এর লাগি হে একটু মিছিল মিটিং করের, অবায় হবায় যার, বিভিন্ন জনর গেছে তার ইয়ো করের, প্রচার করের। তে এরপরে তেরা বেকা মাত মাতস কিতা লাগি? কিতা তোর উদ্দেশ্য কিতা? বুঝছি রে বো তেরা ভাই, তুমারে সহজ সরল পাইয়া দিদার ভাইয়ে তুমারে যেলা বুঝাইছইন, তুমি ওলাউ বুঝছো। আমি কিতা আলুয়া না কিতা না সিধা? তোর মন, তোর গেছে লাগের? সিধা না বাবা, তে? সহজ সরল, বালা মনর মানুষ। তো বালা মনর হিগু তো ঠিক আছে, আমারে ধন্যবাদ দিতে তুই আঙ্গুল দি মাতস কিতা? আঙ্গুল না রে বাবা, সহজ সরল কইছি। অইছে, আমার ভাইগুতা খাড়াইলে ভোট দিও তোমরা। আচ্ছা, ওগুলো কথা। আচ্ছা, আরেকটা এলাই ব্যবহার খারাপ করলাম না, কিতা? ও দিদার ভাই দেশে বাজারো গিয়া চার দোকান আছে না নি? রমিজর চার দোকান। রমিজ, হো, হো, ফেটে। অয়। তো, কিতা অইছে? হনো গিয়া বইয়া আড্ডা মারইন, চা খাইন, গপসপ করইন, মানষরে চা পানি ও তো খাওয়াইন। তার ভোটর লাগি মানষরে জো করের। তে হিখান কিতা আমরার ওয়ার্ডর ভিতরে নি? না রে, হিখান তো আমরা হিখান তো আরক ওয়ার্ড, হিখান অইলো 5 নম্বর ওয়ার্ড, আর আমরা অইলো 4 নম্বর 4 নম্বর ওয়ার্ড। ও, তে মনো অয় রে আমার ভাই নিয়ত না নি, চেয়ারম্যান খেলাইতো। চেয়ারম্যান খেলাইলে তো সারা সব ওয়ার্ডর ভোট লাগবো। ওলা মনো অয় নিয়ত। চেয়ারম্যান খেলাইতা? তুমার তানো গোষ্ঠীর কেউ চেয়ারম্যান অইছে নি, না মেম্বার অইছে? চেষ্টা করছে, আমার দাদায় তো তিন ভোটে ফেল মারছইন। দাদায় যে তিন ভোটে ফেল দুই ভোটে ফেল মারছইন। দাদায় যে দুই ভোট। অয়। আর তাইন করবা এক ভোটে। ফেল মারবো নি? হ্যাঁ। না রে ভাই, কুকথা আনতা কইস না, কুকথা আনতা কইস না। আমার মনর কিতা জানো নি? দিদার ভাইয়ে কৌশলে তুমারে খেতো কাম করার আর বেটা বাবু ফালিশি ঘুরে। না রে, অখন তোর উপরে আত তুলি দিমু। ভাইর এক ভোট নষ্ট করি দিমু কিন্তু। বুঝছত? বাদে দেখা যাইবো দুই ভোটে আমার ভাই ফেল মারছে। তুমি রাগ করো কেনে? রাগ করার কথা কইলাম। তে আর? অখন যা, যা, বাড়িত যা গি। যা, আর কুদাল এখান লইয়া আয়, আমিও তোরে সাথ দিমু নে। আর আনিস দুইটা, আনিস দুই ভাই টানমু নে দুইটা। দুইটা আনতাম? অয়, অয়। আচ্ছা, দেখি বাড়ি বাড়ি যাই গিয়া দেখি কিতা অয়। দূর ন বাপ, আমার কাম আরো নষ্ট করমু তোর লগে মাতলে, আদম শুধু। আসসালামু আলাইকুম রহমতুল্লাহি বারাকাতুহু। মাউজি, ভালা আছইন নি? ওয়ালাইকুম সালাম, ভালা আছি রে বাবা। বড় ফিটফাট অইয়া বাবুর লাখান কই যাইরায়, কুনানো পাকানিত নি? জি না মাউজি, একটু বারইলাম আর কি, বারতো না। বাজারো যাইমু, চা খাইমু, একটু আড্ডা দিমু, বন্ধু বান্ধবর লগে একটু গপসপ করমু। আপনে কই রুয়ানা? আমি তো তুমার ইন্তর বাড়িত আইছি। আচ্ছা নি, আচ্ছা, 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 আলহামদুলিল্লাহ, ভালা আছইন তো? আলহামদুলিল্লাহ, ভালা। না, অখানউ কইতাম চাইরাম, তুমি বড় বাবুর লাখান চক্কর দিরায়। তুমার ইন্তর আল গিরস্তির কাম কে করে? মাউজি, বন্দর, আল কাম, জাল কাম, বাঁশ কাম, খেত গিরস্তি যা আছে সম্পূর্ণ সবতা ইতা বড় ভাইসাবে করইন। ও, বাড়ির কাম, বন্দর কাম, সব আমার দামান্দে করইন। জি, তেরা ভাইয়ে সবতা সামলাইন একলা। না, অখানউ কইতাম চাইরাম রে বাবা, তুমি তাইন দুইও ভাইর সংসার। এক ভাইয়ে আল গিরস্তির কাম, বাড়ির কাম, বাইরর কাম, হক্কল কাম করিয়া মরবো। আর আরক ভাইয়ে বাবুর লাখান চক্কর দিবো, জিনিসটা কিলা লাগে না নি বাবা? মাউজি, ইনো আবার কিলা লাগতো কউক্কা চাই? মাউজি, আমি তো কাম কাজ করি আসলে অভ্যাস নাই, আমি শেপ পাই না মাউজি, ভাইও আমারে যাইবার দেইন না, এর লাগি আমি যাই না, একটু সুন্দর সুন্দর আর কি চক্কর দেই। ও, শেপ পাও না? জি মাউজি। না, অখানউ কইতাম চাইরাম রে বাবা, আর বইয়া খাইলে তো রাজার ভালো ধরতো নায়, ঠিক আছে না নি কথা? ঠিক আছে, সমস্যা নাই মাউজি, চলের। সবতার বাদে একটা জিনিস চিন্তা করি দেখো, ঘুরাফিরা করলে তো ওই যে চা খাও বাজারো গিয়া, বন্ধু বান্ধব লইয়া আড্ডা দেও, আড্ডা দেই। মোবাইলো একটা টেকা খরচ করো। মাউজি, দুই আতে খরচ কররাম, দুই আতে খরচ কররাম মাউজি আমি। ইটা কিলা রে ফুত? মাউজি, অউ তো ধান বেচি, কাটার কাটা ধান তুলইন ভাইসাবে খেত গিরস্তি করিয়া, অউ ধান বেচি, মাঝে মাঝে গরুও বেচি, ছাগলও বেচি। ও, এক ভাইয়ে আয় কররা। না। না, না, সমস্যা নাই, সমস্যা নাই। মাউজি। কইতাম চাইরাম কিতা জানো নি? ইলা তো ধন সম্পত্তি খুয়াইলিবায় বেটা। যত পারো জুয়াইয়া রাখতায় দুইও ভাইয়ে মিলিয়া। মাউজি, আপনে যেখান মনে কররা ইখান না, আমি কিন্তু একটা টার্গেটে টেকা খরচ কররাম। কিতা টার্গেট? সামনে দি আমি মেম্বারিত খাড়া অইতাম, ই ওয়ার্ডর মেম্বারিত খাড়া অইতাম, এর লাগি আস্তে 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 আমি কিন্তু ফিল্ডরে বাইল কররাম। গেপে গেপে ক্যাম্পাস কররাম, মাউজি। বুঝছি। তবে দোয়া করবা আমার লাগি, দোয়া করবা। মোটামুটি মানে 70% কাছাকাছি গেছিগি, 100% অই গেলে পুরা মতে সিদ্ধান্ত নিমুগি, নমিনেশন দাখিল করি দিমু, বাদে আমি মেম্বারিত খাড়া তো ছাগল বেচিয়া ধান বেচিয়া অইবো নি? খালি তো টেকা পয়সা খরচ করলে মেম্বার অওয়া যায় না, মানষর লগে একটা সুসম্পর্ক রাখার দরকার আছে। সুসম্পর্ক রাখতায় ঠিক আছে, না, আরোখান জিনিস অখানও কইতাম চাইরাম, ইলেকশন যেহেতু খেলতায়, ইলেকশন রে বাবা খালি মুখ দি অইতো নায়, গাদ্দি গাদ্দি টেকার দরকারও আছে। অইবো মাউজি, অইবো, অইবো, দোয়া করবা। কিলা অইবো বেটা? মাউজি, জাগা বেচমু, জাগা বেচলে তো টেকা বার অই যার। জাগাও বেচিলিবা? যে জাগা বেচমু, দরকারে জাগা বেচা লাগবো মাউজি। বুঝছি, বুঝছি। মাউজি, এখান কথা কই, আমারে মেম্বার অওয়াও লাগবো, কারণ একটা জিনিস আপনে দেখউক্কা, আমরার গুষ্টির মাঝে নায়নি, আইজ পর্যন্ত কেউ মেম্বার অইতো পারছে না। অইতো পারছে না? না, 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 অইতা পারছইন না। কারণ অইলো গিয়া, আমার দাদায় চেষ্টা করছইন। আচ্ছা, আচ্ছা। মাত্র তিনটা ভোটে তাইন ফেল করছইন। ওহো। এর বাদে আমার আব্বা, আব্বায় কিন্তু খুব আপ্রাণ চেষ্টা করিয়া গেছইন। তানও কিচ্ছু করার নাই, দুই ভোটে ফেল করছইন। না, আমি অখান কইতাম চাইরাম, তুমি ইবা কইরা তুমার দাদায় তিন ভোটে, জি। বাপে কইরা দুই ভোটে। জি। তুমি তো এক ভোটেও ফেল মারতে পারো। ইয়াল্লা মাউজি, অউ এক ভোটে ফেল করতাম না করিও তো একবারে দিনে রাইতে খালি পরিশ্রম কররাম, মানষর লগে সুসম্পর্ক কররাম, বুঝছো নি? আচ্ছা, আচ্ছা। ফেলটা অইতাম না মাউজি, খালি দোয়াখান করবা, বুঝছো নি? দোয়া নানি, অবশ্যই দোয়া কররাম রে বাবা, দোয়া নানি। মেম্বার অইলে তো আপনার তো সুনাম নায়নি? আমার পুতরা সুনাম তো মেম্বার। পুতরা অইলা, ইটা তো সুনামর কথা। খেত গিরস্তি ভাইসাবরে গুছাই দিলাইছি, টেনশন নাই, আর আমি বাজু সামলাইরাম। তবে দোয়া করবা। দোয়া আছে রে বাবা, দোয়া আছে। তুমার লাগি দোয়া অবশ্যই আছে। অবশ্যই। আচ্ছা, আচ্ছা, আপনে বাইর যাওয়ার কথা। অয়, অয়, অয়। হ্যাঁ, যাউক্কা, আমি আইরাম। তুমি যাইতায় না নি? জি না, আমার তো কাজ আছে, আমার যাইতে অইবো। কুনবেলা আইবা? আমি খানির টাইমে আইমু মাউজি। খানির টাইমে? জি, খানির টাইমে আইমু। আচ্ছা, আচ্ছা। যাই আর কি মাউজি। আচ্ছা। আসসালামু আলাইকুম। ইয়া মাবুদ, এক ভাইয়ে জুয়ার আর এক ভাইয়ে কুয়ার, হে? কি একটা হালত লাগে তো পাগলা। হো বেটি বৌমা, আস্তা দিন গো মাই খালি মোবাইল একটা লইয়া যে অউ বই থাকো, কুনু কাম কাজ ঘরর করো না গো মাই। ই বেটিগু আস্তা দিন একলা হকল কাম করে, তে বেটিয়ে মাতবো না নি কও চাই? আম্মা, আমি কাম কাজ করি করতামটা কিতা, কউক্কা চাইন? আমি কাম কাজ করলে আমার কাম কাজ অয় না কিতা? আপনারা খালি ভুল ধরইন, অগু অইছে তো হগু অইছে না, হগু অইছে তো হগু অইছে না। তরকারি রানলে লবণ অই যায় বেশি, মরিচ অই যায় বেশি, খালি ভুল ধরইন। তে ই কাম করার দরকার আছে নি আম্মা? আমি কাম করলেও আপনারা মাতবা, না করলেও আপনারা মাতবা। সুতরাং করার দরকার গো মাই। কাম করলে আবার মাইনষে মাততো কিতার লাগি? এমন ভাবে করবা যাতে কেউ মাতে না গো মাই। আম্মা, আমি আমার বাপর বাড়িত একটা কাম কাজ কুন্তা করছি না, আমার মায়ে আমারে কুনু কাম কাজ করবার দিছইন না। তো অউ জাগাত আমি কিলা আপনারার মন মতো কাম করিলিতাম পারমু, অখানতা কউক্কা চাইন। কাম করলেও অয় না তো, আমি হাজার চেষ্টা করলেও আপনারার মন জুগাই চলতাম পারি না। ও বেটি, ইতা মাত মাতলে গো মাই কাম অইতো নায়। আগে তুমি আছলা তুমার বাপর বাড়ি, অখন তুমি আইছো তুমার হউর বাড়ি, তুমি কাম কাজ করতে অইবো। তুমি যেলা আমার বৌমা, হাউ বেটিও আমার অলা বৌমা। আমি এক চউখে দুইওজনরে দেখতে অইবো, দুই চউখ করলে অইতো না গো মাই। আচ্ছা ঠিক আছে আম্মা, আমি যতটুক পারি অতটুক কাম করমু নে ভাবির লগে, ভাবিরে সাথ দিমু, কুনু সমস্যা না। ও ঠিক আছে গো মাই, অলা সুন্দর করি মিলিমিশি কাম করিও, বুঝছো নি? অখনকুর মানুষর, বুঝছো নি, চলাফিরা বালা না গো মাই। কে আইয়া কিলা দেখবো, দেখিয়া, বুঝছো নি, আইয়া কুবুদ্ধি দিবো হউ বেটিরে আর তুমারে, দিয়া লাগাইবো মাইর। লাগাইয়া দেখা যাইবো কিতা জানো নি, শেষ মুহূর্তে আমার ফুয়ার দুই সংসার দুখান অইগেছেগি, দুই ফুয়া দুখানো আলাদা অইগেছইন গিয়া। ই তিন বেড়া লাগবো গো মাই। আম্মা, আপনে কুনু চিন্তা করবা না, ই সুযোগ আমরা কেউরেও দিতাম না যে আমরারে আইয়া কুশালা দিতা, আমরার অত সুন্দর সংসার, যৌথ সংসারে তারা আলাদা করিলিবা। জীবনেও অইতা পারতা না আম্মা। আপনে কুনু চিন্তা করবা না, আমি অখন কাম কাজ করমু সংসারো। আচ্ছা গো মাই। খালি দোয়া খান্তা করবা আম্মা। দোয়া তো আছে বেটি, আমার দুই ফুয়া, দুইও ফুয়ার লাগি, দুইও ফুয়ার বউর লাগি আমার দোয়া আছে, তুমি চিন্তা করিও না। যাও বেটির লগে সাথ দেও গিয়া, যাও। ওই আম্মা, যাইয়া। ও বেটি। জি আম্মা। ও তুমার মোবাইলো আমি যে সিরিয়ালগু দেখি নানি, অগুতা দিয়া যাও না কেনে, একবার তা বইয়া বইয়া দেখমু নে রে গো, সময় কাটের না রে গো। জি আচ্ছা আম্মা, দিয়ার। ইয়াল্লা, ই পর্বত কিতা অইবো আল্লায় জানইন। তুমি যাও, সাথ দেও গিয়া বেটির লগে কামো। কিতা বে সুমি, হে? আমি চুলাত ভাত বওয়াইলাম, ভাত বওয়াইয়া তোরে কইলাম যে ভাতটা দেখিস, আমি ফুকরি দি গিয়া বাসন কয়টা মাজিয়া লই আই, তুই ভাত দেখলে না। এখন যে ভাত উতরাইয়া চুলা উলা নিবি গেছে, ভাত তো নষ্ট অই গেছে, আছলে কই? ইয়া আল্লাহ, ভাত নষ্ট অই গেছে নি? ইয়া আল্লাহ মাবুদ, আমি ভুলিও গেছি চুলাত যেন ভাত বওয়াইল। আচ্ছা, এখন কিতা করবা কওছাইন, ভুলি গেছি আমি। ভুলতে কেনে অয় বইন, আমি বুঝি না হে। তোরে আমি বারবার কইলাম মাটির চুলা কান্দাত বই থাকিস, আখতা ভাত উতরাইবো, লাকড়ি কমাইয়া দেওয়া লাগবো, তো আগুন তো কমানি লাগবো। তোরে কইছি না নি? কইছলায় তো, এখন কিতা আমি কিতা লাগি যে বারইয়া গেলাম, আমার মাথাত তো ওই জিনিসটা নাই। এখন কিতা করবা রে কও বইন, ভুল অই গেছে। ভুল তো আর তুমি তো জানো, আমি লাকড়ির চুলাত বেশি সময় বইতাম পারি না, ধুমায় আমার শ্বাস বন্ধ অই যায়। বুঝছি গো বইন, তুই তো কুনু কাম কাজও পারস না, একলা আমার উপরেদি কত তুফান যায়। এখন যে তাইন বন্ধ কামো, কামলাও লগে, এখন আমি ভাত কিলা দিতাম কছাইন? ইয়া আল্লাহ গো ভাবি, এখন কিতা আর করবা কওছাইন, ভাত তো আর নষ্ট আর অইও গেছে। সময় নষ্ট না করিয়া ভাত আর একবার বওয়াই দেও। যত সময় আমরা উবাইয়া মাতমু, অত সময় ভাত অই যাইবো। ভাত আমি বওয়াইতাম নি? ঠিক আছে, আমি ভাত বওয়াইরাম, তুই গিয়া গরুর ঘরটা পরিষ্কার করিলা। কিতা বুঝি না? গরুর ঘর পরিষ্কার করতে। ভাবি, কিতা যে মাতলায় গো বইন, আমি গরুর ঘর পরিষ্কার করতাম, ইটা কিলা সম্ভব কওছাইন? গরুর ঘরো গোবরর যে গন্ধ, ইয়া মাবুদ, আমার শ্বাস বন্ধ অই যায়। আমি এক কাম কররাম, আমি ভাত বওয়াইরাম, তুমি গিয়া গরুর ঘর সাফ করিলাও। ইয়াল্লা, খালি ভাত বওয়াইলে তো অইতো না, ঘরর আরো তো কত কাম কাজ আছে। ইতা ঝাড়া উড়া লাগবো, ঘর দুয়ার, বিছনার চাদর, বালিশর কভার, আম্মার দুইটা শাড়ি, তা আমি ভিজাইয়া থইছি, ফুকরিত নিয়া এগুনো ধোয়া লাগবো। সারা কাম যেন যেতা আছে সকলতাউ আমি করমু, কুনু সমস্যা না। তুমি খালি গরুর ঘরখানতা গিয়া সাফ করিলাও। আমি গো বইন গরুর ঘরো যাইতাম, তুমি তো জানো আমি গরুর ঘর সাফ করতাম পারি না। তে বারবার ই কথা আমার তুমি কিতা লাগি কও? ইতার গন্ধ আমার সহ্য অয় না। আমি ঘরর ভাতও বওয়াইরাম, ঘরও লেফরাম, যেন যেতা আছে সকলতাউ আমি কররাম, কুনু সমস্যা না। মাই গো মাই, একটা দিন গরুর ঘরটা পরিষ্কার করতো চায় না। এমনে দেখবায় তাই কুনু কাম পারে না, আর চিপাত পড়লে হকল কাম করে। ই কিতা দামান নি বা? আম্মা, আসসালামু আলাইকুম। তুমি কাম কররায় নি বা? জানোর কাম শেষ করিলিতায় না কিতা? আমি একটা জিনিস বুঝলাম না। কেনে আম্মা, জানোর কাম শেষ অইতো নায়? কাম করলে তোমার জানে কিতা আরাম চায় না নি? না, না, আরাম করি তো। কামর সময় কাম করি, আরাম কুনানো আরাম করো? বন্ধ সারা দিন কাম করো, বাড়ির কাম করো, এখন লাকড়ি কুটাও তোমার কাম, হক্কল কাম তুমি একলা করতায়, আর কামর মানুষ নাই নি? আছইন তো, সবে তো কম বেশ কররা আম্মা। কে করের? আমি কিতা চউখে দেখি না নি? আমি তো সবতাউ দেখি আর সবতাউ জানি রে বাবা। আম্মা, অত রাগ করো না। হায় রে বাবা, রাগ করতাম না নি? তুমি কিতা খালি আমার দামান নি? তুমি তো আমার ফুয়ার লাখান। ইখান তো আমি বুঝি। ওই, আমার ফুয়ার বিছা লাগি গেছে মনে করো। লাগবো না নি? ও যে অত কষ্ট করে, আমি একটা জিনিস বুঝলাম না রে বাবা। আমি যে কুনু সময় আইয়াও তোমারে কামো পাই, যাইবার সময়ও তোমারে কামো পাই। পাও, কামো পাও, আম্মা। তুমি কিতা খালি কাম করতায় নি? তোমার জানে কিতা আরাম চায় না নি? চায় তো, মাঝে মাঝে চায়। তে? ও যে তোমার ভাই আর একটা আছে না, তোমরা দুই ভাইর সংসার। খালি হেন কিতা বাবুর লাখান মুছো তাল দিয়া চললে আর চলবো নি? আম্মা, হেন যে মেম্বারি খাড়াইতো, এর লাগি তো বিভিন্ন জায়গায় যায়। বাবা রে, যার হাতো অইছে না, তার হাতাশিত অইতো নায়। তোমার বংশর মাঝে কুনুগু পাস অইতে পারছইন নি? না, অইছইন না, কিন্তু আমার দাদা খাড়াইছলা তো, তিন ভোটে ফেল মারছইন, বাপ খাড়াইছলা, তাই দুই বেটে ফেল মারছইন। ইখান আমি বেটে না, আম্মা, বেটে না। আপনার আম্মা, আইজ পর্যন্ত ভোটরে ভোট কইতা পারলাম না, বেট কোন কইনে আপনে? আমার কথা বুঝো। কউক্কা। ও যে কইরা তোমার ভাই খাড়াইতা। খাড়াইতো, দোয়া করো আম্মা। এক ভোটে যদি ফেল মারইন, অসম্মানী অইবা। আগে খাড়াইতে দেউক্কা আপনে আম্মা। আপনে তুমি কাম করতে করতে মানে তোমার খিয়াল অইলো, তোমার তো নাই যাইতো গিয়া। না। তুমি বারে কামর বেটা। না, না, আম্মা, আসলে ব্যাপারটারে আপনে ইলাখান দেখইন না কেন? আপনে একটু অন্য লাখান দেখউক্কা। তো সানল উজুল আপনে পাইলিবা। হে দেখউক্কা, সব কামও কিন্তু হে পারে না, আমার ভাইয়ে পারে না। আর সবে যে পারতে অইবো আম্মা, ইলা কুনু কথা নায়। পাঁচ আঙ্গুল পাঁচ লাখান, বুঝছইন নি? তো যাই হোক আম্মা, ইলেকশনো খাড়াইতো তো, ভাই হিসাবে তো তারে একটু ছাড়িয়া দিতাম না নি? মাঠে রেডি করুক। বাবা রে বাবা, কিতা কইতাম, বউত সিধা মানুষ দেখছি, তোমার লাখান সিধা মানুষ আমি দেখছি না। ও যে তোমার ভাইয়ে উঠিয়া কইলো মেম্বারি খেলাইতো, একটা উছিল্লা বেটা, তোমারে দিয়া দুনিয়ার সব কাম করানি লইলো, আর হে বাবু অইয়া আস্তা গাঁও চক্কর দিলো। কিতা কইন আম্মা? আমার ভাইয়ে কৌশল করের নি? তে কৌশল না নি? আচ্ছা, আমারে এখান কথা কও চাই। ও যে তোমার ভাইয়ে উঠিয়া কইলো মেম্বারি খেলাইতো। কেনে, তুমি কিতা খেলাইতা পারতা না? তোমার কিতা ই যোগ্যতা নাই নি? না, হি যোগ্যতা আছে। তে তুমি কেনে খেলাইতা না? তোমার কিতা জানে কিতা চায় না নি যে আমি মেম্বার অইতাম, আমি অত অইতাম, আমি অত অইতাম, গাঁওর মাঝে একটা সুন্দর সুনাম থাকতো? আমারে সবে মায়া করে, একটা এমনে সুনাম আছে, কিন্তু মেম্বার যুদিন খাড়াই যায়, পাস করিলে, তে সুনাম তো আরো বাড়বো। আমি তো ইগুলা চিন্তা করছি না, আম্মা। আরে বাবা, চিন্তা করবায় কিলা? তোমার ভাইয়ে তো বুদ্ধি খাটাইয়া নানি, হে লাখান হে চলি যার। হে তোমারে কামো লাগার, তুমি বুঝরায় না। তে আম্মায় তো আমারে ইখানটা কইলা না, বউয়ে আরে বাবা রে, তোমার আম্মা কইবা কিলা? তোমার আম্মা কইবা কিলা? কারণ তান হি ফুয়ার লাগি মায়া বেশি, এর লাগি না কইছইন না। আচ্ছা, আচ্ছা। আম্মা, আমার ভাইর কেরামতি কিন্তু অখন আমি বুঝিলিছি। অখন বুঝিলিছি আম্মা, আপনার কথায় বুঝিলিছি। গাতে আর কাল্লা রুকা কিন্তু মিলি গেছে। আমার হে ডেইলি বারইয়া যায়, বাবুর লাখান বারইয়া যায়, আমারে কয়, "ভাইসাব, আইজকু অখান করিও, কাইলকু অখান করিও।" কাম আমার হে বাতাইয়া দিয়া যায়। কিন্তু হে যায় কুনানো? অউ আড্ডা মারাত যায়, মানে হে নিজরে, বাপরে বাপ, অউ বুদ্ধি হে করে। হায় রে হায়, আমার তো অউ কত তো বেটা। আচ্ছা, অউ যে ধান ফান, আঁশ মুরগি, ইতা বেচে কে? ইতা হে বেচে। হে বেচে? আমি ফালি তো, সমস্যা নাই। হাছানি? অয়। ইতা টেকা কিতা করো? ইতা তো টেকা তার গেছে থাকে, আর হে তো সংসারর যাবতীয় খরচ চালায়। অত মাখাল আমার দামান, অত মাখাল। কিলা রে বাবা, তুমার গেছে আমার ফুড়ি বিয়া দিছি। আচ্ছা, আমার ফুড়ি নিতা গেছে ইরানি আপনার ফুড়ি, আম্মা। আপনে যেখান কইতা আমি তো হুনতাম, আমার লাভর লাগি মাতরা গো। আমার এখান কথা অইছে, মেম্বার ইদানিং তুমি খেলবায়। আমি? তুমি মেম্বার অইবায়। আমার সুজা মানষর সুজা। আপনে কইছইন অইমু, ইনশাআল্লাহ। কিলা অইবা? সমস্যা, অত যেলা বাতাইয়া তুমি দিবা। আমার কথা হুনতে অইবো, আমার কথা মতো চলতে অইবো। চলবো। চলিয়া তুমি মেম্বারি খেলাইতে অইবো। কুনু সমস্যা নাই। মেম্বার অইতে অইবো। হে কাম আছে নানি বাড়ি ঘরো? তারে দিমু কাম, হে করতো। সব কাম বন্ধ গিয়া হে। ইখান আপনার ফুড়িরে বুঝাউক্কা। হে। এই তো হেজার বেলা মাইলি নর। তাই তোমারে কয় না নি ইতা? ইতে একটা কিচ্ছু কইছে না। আও আমার লগে, তাইরে এখন এক আপনারা সব ভালা আছইন নি? জি, আলহামদুলিল্লাহ, ভালা আছি। আমার মুখায় খিয়াল আছে তো? জি, খিয়াল আছে। দোয়াখান করবা। ইনশাআল্লাহ। আপনারার দোয়া আর আপনারার খিয়াল আর সহযোগিতা যদি থাকে, আমি আর কুনাখানো আমি আটকিতাম না ইনশাআল্লাহ। ও মেম্বার বেটা, আজকে দিনো পাইলাম না, অখন সন্ধ্যার সময় আইলা, সারাদিন কই আছলা? চাচা, আমি এবো মেম্বার অইলাম না বা, আমারে দেখি টাস করি মেম্বার কই দিলায়। ভাতিজা, তুমি যে মেম্বারিত খাড়া অইছো, তুমার কুনু প্রতিদ্বন্দ্বী আছে নি? তুমি যে খাড়া অইছো, সব ফেল, তুমি তো পাস। ওই বা। চাচা, ওই। হাছা কইরায় নি চাচা? ইয়া আল্লাহ রে, আমি তুমার চাচা বেটা, আমি তুমার লগে ঢং কররাম নি? চাচা রে বা, অউ দোয়াখান করবায় আমার লাগি, যাতে আমি পাস খান করতাম পারি। খালি দোয়া করতাম কেনে বেটা, ভোট দিমু, নাম দরকার লাগে ভোট আনিয়া দিমু। চাচা, আমার বংশর মাঝে, আমার গুষ্টির মাঝে নাম রাখলে একমাত্র খালি আমিউ রাখমু মেম্বার অইয়া। একবারে ঠিক কথা কইছো। বেটা, আমরা লগে আছি বেটা। চাচা, আমার লাগি দোয়াখান করবা খালি। অবশ্যই। আপনারা যদি দোয়া করইন নায় নি, আমি আটকিতাম না, একেবারে নিশ্চিত। ইখান শিওর। তো আমরা লগে আছি বা, নিশ্চিন্তা থাকো, নিশ্চিন্তা থাকো। মাজন সাব, আমার পক্ষ তনে সবরে চা দিবা। যে যেতা খাইবা চা লগে, আপনে অতা দিবা। যদি পান খাইতা চাইন চা বাদে, পান দিবা। শরমর কিচ্ছু নাই, সিগারেট খাইতে চাইলে সিগারেটও দিবা। দেখো চাচা, একটা জিনিস, আমার দাদায় কিন্তু চেষ্টা করি গেছইন, তাইন ফেল করি লিছইন। আমার বাপেও চেষ্টা করি গেছইন, তাইনও ফেল করি লিছইন। তুমি পারছা ভাতিজা ইবার। ও, দেখছইন নি? বুঝছো নি? দেখছইন নি? এর একটা জিনিস আমি কই, পাঁচজনর মুখেদি যে জিনিস বার অয় নায় নি, ইখান কিন্তু আল্লায় কবুল করি লাইন। যে পাঁচ মান আল্লাহ, মানে একটা কথা কই না নি গাউয়ালি ভাষায়। হয়, হয়। যে আপনারা দোয়া করলে, লগে থাকলে, সহযোগিতা করলে, আমি কিন্তু পাস করমু, এটা নিশ্চিত। আমি যে খাওয়াইরাম, বিশ্বাস করুন, মানে আমার সার্থক, অউ যে আওয়া খাওয়ানি, বওয়া, আমার সার্থক। ও, খাওয়াইলে কমে না তো। আম্মা, ওবা চাউক্কা, সারাটা দিন তাইও বান্দি লাখান খাটে, আমারও বান্দি লাখান খাটায়। আপনে যে বুদ্ধি দিছইন, ইলা বুদ্ধি দেয় না আমারে। এই! তুমি কিতা অউ ঘর থাকি বার অইছো না নি? না অইন্য কুনু ঘর থাকি বার অইছো? আচ্ছা রে বাবা, আস্তে মাতো, তুমি তো দেখিয়ার জুরে মাতলে আমার মান সম্মান ধরাইলিবায়। কেনে? মান সম্মান মারাইলিবায় তো। মান সম্মান করবো, বাড়ি কিতা কেউ, তে তে। আমি চাইরাম তুমার ইগু কিতা কুবুদ্ধি দিরা নি আপনে, আম্মা? এ আল্লাহ রে বাবা, না রে বাবা, আমি আর তুমার লগে মাততাম না রে বাবা, আমি আমার যাইয়ার। আচ্ছা, হুনো, তুই আমার এখন কথা কইছাই। তুই এখন কিতা করাত আছলে? আমি গরুর ঘর পরিষ্কার করলাম। হ্যাঁ। ও আইয়া বালতি উল্টি দেওয়ার। ফুসকুনির পানি দি। আচ্ছা, আমার এখান কথা কছাইন। গরু ঘর খালি তুই পরিষ্কার করতে কিতার লাগি, হে? আর কিতা ই ঘরো কুনু মানুষ নাই নি? আছইন তো। আমার হরি বেমারি মানুষ। তাইন কিতা কাম কাজ করতা? আর জালর কথা কিছু কইলাম না। হি, জালর কথা কইতে না কেনে? আমি একটা জিনিস বুঝলাম না। তুই আস্তা দিন বান্দিন্তর লাখান ঘরো খাটিরে। বেটারে দিয়া বন্দে বান্দে সব তাত খাটানি লুয়াইরে। কাইনটা কিতা আমি কুনতা বুঝলাম না। তারা জামাইবো কিতা ওলা একবার বাবুর লাখান চক্কর দিত নি? ওলা বাবুর লাখান তারা খাইতো নি? হি? আম্মা, তাই তো ইতা কাম কাজ পারে না গো। ইগু তোর মা নি, তোর ফুয়াক বাইয়া পড়ে গো। ছি, তোবা। তে কোন ধরনের মাত? তে কিলা মাততাম? দামান, মারিও না। মা আছি তো। শাসন গো মাই করবার দো না তুমি। না, না, বুঝাইরাম আমি। এ বেটি, আমার কথা অইছে গিয়া, কেনে তুই একলা একলা কাম করতে, আর কেনে অউ বেটায় কাম করতা? কাম করতাম। তুমরার কিতা জানো কিতা, একজন আরাম চায় না। মেম্বার আমি অইমু অখন। ও তুমি কাম কাজ করো কিতার লাগি? তুমার ভাইরে কও না কেনে? আমি মেম্বার অখন। ও মা, আমি যে মেম্বার অইমু অখন। আইজ থাকি হুনো, আমি তুমাইন্তরে কই। আমি বিষয়টা বুঝাইয়া কই। তুমি সব সময় বাজারো বেটায় বেলা চক্কর। আমি কই গো মাই। ও আম্মা, আম্মা। কিতা বেটি? কিতা অইছে? মা, আস্তা দিন খালি পড়ি পড়ি তুমি ঘুমাও। সংসারর মাঝে কিতা অর না অর, কুনটাও তো তুমি খেয়াল রাখো না। ও কিতা মাতো বেটি? তুমি দুই ফুয়ার বউ থাকতে আমি আবার সংসার কিতা খেয়াল করতাম? কেনে খেয়াল করতাম? কিতা অইয়া যার ইতা আপনে কুনতা জানইন না কিতা? কেনে কিতা অইছে? কুনু সমস্যা অইছে নি গো মাই? আম্মা, সমস্যা মানে বিরাট সমস্যা। তেরা ভাইর হরি আইছইন। তো তেরা মিয়ার হরি আইছইন তে কিতা অইছে? মেহমান আইছইন, যাও, সেবা যত্ন করো গিয়া। আম্মা, আস্তে মাতউক্কা। আর কারে সেবা করতাম? তাইন কিতা মেহমান হিসেবে আইছইন না কিতা? তাইন কিতা? তাইন তো মেহমান গো। ইয়া আল্লাহ গো আম্মা, আপনার নানি কুনু সময় কিতা যে কইতাম, আপনে সকলতা বুঝইন না, আপনারে বুঝাইয়া কওয়া লাগে। তাইন আইছইন গো মাই কুশাল্লা দিয়া, তাইন তানর ফুরিরে, দামানরে কুশাল্লা দিয়া, আমরা যেন সংসার সাজাইল সংসার আছে, অউ সংসারটা তাইন কিলা নষ্ট করতা, দুই ভাইর মাঝে কিলা ফাটল তৈরি করতা, অখান চিন্তা কররা। আইছইন মান থাকি গো মাই ঘরে দুয়ারে আইরা না, খালি অউ ফুসকনির কান্দাত যাইরা, অনো যাইরা, অনো যাইরা, গরুর কান্দাত যাইরা গিয়া খালি কানাকানি গানাগানি কররা। আমরারে আইছো, আমরারে বালা বুরা মাতাও, আমরারে ডাকাইয়া আনো, জিকাও ঘরে দুয়ারে গিয়া বও। কিতা কররা না, খালি অনো কানাকানি গানাগানি, ফুরির লগে আর দামান্দর লগে। ই কিতা কও বেটি? বেআইনে অউ কাম কররা নি? আমি তো তানরে কত বালা মানুষ মনো করতাম। কিওর বালা মানুষ? ইতা তো মুখোশ ফুন্দা গো মাই, মুখোশধারী শয়তান, বুঝছো নি? উফরেদি বালাই দেখাইরা আর ভিতরে শয়তানিয়ে ভররা। তাইন কিতা এমনে এমনে অনো আইছইন না কিতা? আইছইন আমরার সংসারটারে কিলা ভাঙ্গিয়া তছনছ করতা। ইয়াল্লা গো মাই, তুমি ইতা কিতা কও? ও বেটি, আমার দুই ফুয়া, দুই ফুয়ার বউ, কত সুন্দর সংসার চলে, কুনু যায় ঝামেলা, কাইজ্জা দরবার কুন্তা নাই। আর ইতা তাইন আইয়া কানাকানি কররা নি আমার ফুয়ার লগে আর ফুয়ার বউর লগে? আম্মা, অউ যেন কইলা, আপনার সংসারো কুনু যায় ঝামেলা নাই, দুই ফুয়া, দুই ফুয়ার বউ, কত সুন্দর মিলেমিশে চলছইন, চলরা। ইতা রইতো না, ইতা ইলা রইতো না গো মাই, উন্দুর হামাই গেছইন আইয়া। উন্দুর যেবলা হামাই গেছইন, ই সংসার আর সুন্দর রইতো না। হুনউক্কা, তানর মনে মনে যুদি বালা চিন্তা থাকতো, তাইন যুদি বালা চিন্তা ভাবনা লইয়া আইতা, আইয়া পয়লা কারে মাতাইতা নি উচিত আছলা? আমারে মাতাইতা। আপনেও ঘরর কর্তা কর্তা, আপনে হকলতা, আপনে মুরব্বি, আপনারে আইয়া তাইন মাতাইতা আছলা না? না, না, আমি তো জানিও না। তাইন আইয়াও তাইনর ফুরি, ফুরির দামান্দর লগে গিয়া আলাদা আলাদা মাতরা কিতা লাগি, কুন উদ্দেশ্যে? তাইন কুশাল্লা দিরা, কুশাল্লা দেওয়া শেষ অইলে আস্তে মাতো, আস্তে মাতো, হুনবো, হুনবো। কুশাল্লা দিরা, কুশাল্লা দেওয়া শেষ অইলে আপনার হাতে মাতাইবা, কিলা সংসারটা তছনছ করিয়া ভাঙ্গা যায়। মায়েরে হুনো, বুঝছইন নি আম্মা? চোখ কান খোলা রাখিও, বুঝছো নি? আমি তো কইতামও পারি না, তাইন যে আইছইন, তুমি না কইলে তো আমি হুনলামও না। আম্মা, আপনে কইবা কিলা, আপনে আস্তাটা দিন পড়িয়া ঘুমাইন। এখন হুনউক্কা, আমরা কিলা কিতা করতাম। ও ভাইসাব, ইয়া সুবহান, বেইল অতখান অইয়া আছে, বন্ধো গেছো না নি কামো? কামো যাও, কামো যাও। ও, হুনি যাও, হুনি যাও। কোথায় দিতাম? বন্ধু, কামো যাইতা রে বো। আচ্ছা, আচ্ছা নি? কিতা কিছু নষ্ট অইছে নি কামো? তুমি যাও না কেনে কামো, বন্ধো? তোমার টাটা পড়ছে নি? রথ কুনুখান টাটা পড়ছে নি? ওকে অইছে নি কুনুখান? ভাইসাব, বন্ধর কাম কাজ আমি আসলে শেপ পাই না। শেপ পাই না। আর এসব পারো না ইতা। কুনুদিন করছো না। অখন করবায়। অখন করবায়। ছলে বলে কলে কৌশলে আমারে গুলামর লাখান খাটাও। হ্যাঁ? বউ, আমি খাটি বারা, বউয়ে খাটে ঘরো। আর দুইজন রাজধানী আর অইয়া থাকো। বউ রাজধানী অইয়া থাকো, আর তুমি রাজা অইয়া থাকো, গুরু, নায় নি? মেম্বারি খেলতাম তো আগামী। ও খেলাইবা নে। কেনে আমি মেম্বারি খেললে কিতা অয়? তুমি পারতায় না রে বো। দেখ, আমি পারি কি না পারি, অতটা মাতিস না। সব ফসল ফলাই আমি, বেচস নিয়া কে? তুই। সংসার চালাস তুই, ও টেকা নিয়া। আর চার দোকানো গিয়া আড্ডা মারো ওখানো, টেকার বিফাই করো। ও ভাইসাব। আর এই সইস না? সইয়া মাতিস না, ওই সাব, কিতা? আজকে দেখি তোমার মাতর সুর মানে পাল্টি গেছে। ও, বদলি গেল কি? পাল্টি গেছে। অনেক আগে বদলিবার কথা আছিল। অনেক আগে বদলিবার কথা আছিল। কিতা লাগি রে ভাইসাব? আজকে বদলি গেলা কি, মানে কেউ কিছু কইছে নি না কেউ? কম মাতো, কম মাতো। কামো যাও। চুপ মারি কামো যাও। ও সুমি। এই, তোর মার, তোর বউরে ডাকস কেনে? আল্লাহ, খালি উল্টা পাল্টা। ও সুমি, ও ভাই আও তাড়াতাড়ি, জলদি আও। ও মৌসুমী রে ডাক দো, নায়িকা। নায়িকা। কিতা, ভাইসাবর শরীর উল খারাপ নি? কুনু সমস্যা অইছে নি? এখানে কিতা অইছে? ভাইসাবে খালি উল্টা পাল্টা মাতরা কইরা, আমি খেতো যাইতাম, খেত করতাম, তাইন মেম্বারি খেলবা, তাইন চার হোটেলো যাইবা, তে আমি কিতা ভাইসাব, ইতা কিতা মাতরা? সারা জীবন আপনে বন্ধ কাম করলেন, আমার জামাই একলা অইগেছে। ও তো কোনো সারা জীবন কাম ভাইসাব, মাতো, আমি গড়ি আর সইনটা পিন্দি আইরাম। ও, যাও, এই, জুতা লইয়া নবাবি একবারে গেই ফেলাই দিমু কইলাম, গড়ি আর চেইন, গড়ি আর চেইন তো আমি লাগাইমু রে। এ শালা! আপনারে মানাইবো নি ভাইসাব? শালা! গড়ি আর চেইন লাগাই লিতা। এই, আমার বিদেশি মামায় যে গড়িটা দিছিল, গোল আন। ফিনতাম না গো, ও ভাইসাব। গড়ি লাগাইলে তো ময়ূর অওয়া যায় না, না ভাইসাব। আপনে সারা জীবন বন্ধ কাম করলেন, অখন গড়ি লাগাই আপনে কিতা ফিরছেন? হয়, হয়। অখন তাইন করবা। না, আমি গরো কাম তুমি করবা। কাম করছইন না কিতা কুনু? করিয়া করবা, নাইলে উষ্টাইয়া বিদায় করি দিমু। ওয়াদে করি। উষ্টাইয়া বিদায় করতে মানে বাড়ি কি আর কিতা আপনারা দেখলা না কিতা ভাইসাব? ভাইসাব, ইয়া আল্লাহ। আপনে ছোট ভাই, ছোট মানরা না। আরে বাবা, ফুসরাম, গড়ির গেলাস ফুসরাম। আচ্ছা, ভাবি, ভাইসাবর কুনু সমস্যা নেই? আমার সমস্যা অইলো না কিতা, কিতা? আমি কিছু বও, জানি, আরে বও। ই কোন ধরনের ভদ্র? কুনু কাম তাইলে কও, অর্ডার দেও, দেও, খাবার অর্ডার দেও অখন। আইজ থাকি তুমি নিয়মর বারা একটা চুল অনর বেতা হনো উড়াইবা না, ঠিক আছে? ইতা কিতা কও? কাম কাজ না করলে সংসারো বেজাল। ওই তো কেনে, দুই ভাই সংসার, বাটি জিরি কাম চলবো। আর দোয়া করিও, আমি মেম্বারিত খাড়াইমু ইবার। তুমি ওর আচ্ছা গো, ভাইসাব ইলা মাতইন কেনে? ভাইসাবে তো ইলা কুনুদিনও মাতিছইন না। আল্লাহ, ভাইসাবে ইলা কুনুদিন মাতছইন না, অখন মাতবা। কারণ ভাইসাবরে দি মাতানি লোয়ানি অর তো। মাতানি লোয়ার ভাইসাবরে দি, কে কুশাল্লা দেওয়া অই গেছে তো ভাইসাবরে। ভাইসাবরে কুশাল্লা দিলাইছো। কে কুশাল্লা দিছে? আমার ভাইরে, তো দেখি আমরা দুইও ভাইর মাঝে দ্বন্দ্ব লাগাই দিছে। কে, কে, কে? আল্লাহ, তুমি এখনো বুঝরায় না নি কে? ভাইসাবর হরিয়ে। তাইন আইছইন ঘরে দৌড়াইয়া না বইয়া তাইন তারা তিনোজনে মিলিয়া মিটিং করছইন। অনো অনো গিয়া কানাকানি করছইন। অউ কানাকানি করিয়া আমি যেতখান বুঝরাম, ভাইসাবর হরিয়ে তানরে কুশাল্লা দিলাইছইন। অতার লাগি তো ভাইসাবর হরিয়ে আইছইন মান থাকি তাইন ফাল্টি গেছইন। ব্যবহার, আচার আচরণ, চলাফেরা সকলতা তানর পরিবর্তন অই গেছে। বুঝছি, তাও যাইতে কাম লইলিছে আমার ভাইসাবরে। বুঝলাম না, তোমার মা তুলে গাইল দিল, তুমি পাল্টা জবাব না, না, মা তুলে গাইল দিছি না ভাইসাব, মা তুলে গাইল দিছি না ভাইসাব। না, দিছে। না, না, না। দিছে। কিতা, কোন সময় গাইল দিলাইলাম? দিছে। কোন সময় গাইল দিলাইলাম? কিতা বউ গাইল দিয়ে আমার মাথা না কিতা, না ও, কিতা? সুবুদ্ধি দিছে, আমার মা সুবুদ্ধি দিছে। সুবুদ্ধি দিছে। আপনে আপনার হরির কুশাল্লা লইয়া আপনে নষ্ট অই গেছইন ভাইসাব, আগে ইলা আপনে আছলা না। না। ঘুমাইছলাম, ঘুমাইতাম। আমার মা, ইয়াল্লা, ইয়াল্লা, ও, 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 আম্মা নব। ও, ঠিক আছে, ওরা শাসন করইন যেন। অনব। কিতা অইছে রে বাবা, কিতা অইছে? ও আম্মা, ভাইসাবে কইরা আমি বলে বন্দো যাইতাম কামো, তাইন ঘুরাইতা। না, না, কারো মাতবার দেও, আম্মা, আমি আপনারে কিতা কইছলাম রুমো হারাইয়া? কইছলাম না নি যে মাইর লাগাউরি আইছইন। ও, আপনার আমার হরিরে অখন মাইর লাগাউরি। মাইর লাগাউরি আছে কিতা? বউ বিচার করতে আপনার হরি আইছইন মানে আমরা সংসার তছনছ অই গেছে জ্বলিয়া। আগে তো ইলা আমরা সংসার আছি না। বাদশাগিরি করতায়। বাদশাগিরি করতায় না নি? বেটি, মুখ চলাই রে অখন আমার। বাদশাগিরি করতায়। না, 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 আচ্ছা, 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 রাখো, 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 মাইর দরকার নাই। না, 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 ভাইসাব, যাইরাম, যাইরাম। আচ্ছা, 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 ভাইসাব, আমি যাইরাম, যাইরাম। যাও, চাই। কিতা ভাইসাব, আমার জামাইরে কুদাকুদি না, না, বড় ভাই, বড়, ফিরতা না কিতা আমার না, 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 বড় ভাই। কুশাল্লা লইয়া অখন আমার জামাইরে ফিটা চাইছইন না কিতা আপনে? রাখো, রাখো, বড় ভাই, কুদাইতা পারইন, হুনো, যাও, গামছা খান আনো আর কুদাল খান আনো, যাই, আমি বন্দো যাই। তুমি বন্দো যাইতায় অখনে? আমার ভাইর শখ অইছে, তাইন ঘুরাইতা, তাইন ঘুরাইয়া খাইতা, চার দোকানো যাইতা, তাইন মেম্বারি খেলতা, ঠিক আছে? আমার ভাইর আফসোস আমি পূরণ করতাম চাইরাম। যাও ভাই, তুমি ঘুরাও গিয়া, তুমি খাও, তুমি মেম্বারি ক্যাম্পাস করো, সমস্যা নাই, আমি বন্দো যাই, আমি বন্দর কাম করমু। অইছে, অইছে, রাখো, রাখো, আর দরবার করার দরকার নাই, আমার ফুয়া তো মানছে, হে কাম কাজ করবো অখন থাকি। না, আমার ভাই তো ঠিক আছে, ঠিক না তো ঠিক কিনা? ওরে বাপ রে, আমি উচিত মাতিলে কয় ঠিক কিনা ঠিক না, না, উচিত মাতিলে কেউরও ভালা লাগে না। ওগো মাই, ওই সময় খালি দলার দিকে পাগল অই গেছলায়। দেখছো নি? ভিতরে কিতা? ভিতরে কালা, জল, টিপির চালি। আপনার ভিতরে আবার ভিতরে ও লঙ্গি, ও লঙ্গি। ইয়াল্লা, না, না, ইয়াল্লা, ফুরু ভাই। ফুরু ভাই। কুনানো যাইতা যাও, যাও। না, একটু ফিটফাট অইয়া যাইমু তো। ও তো ফিটফাট। ও তো মেম্বারি মনোভাব আনতে অইবো। ওই, ওই, ফিটফাট। তুমি ওলা কাপড় গেটআপ চেঞ্জ করিও। ওই, ওই, সুন্দর সুন্দর কাপড় পিন্দে। চিন্তা করো, হে বাজার করে, আমার বউর কাপড় দেখো, বাঁচাও, 350 টেকি, আর এগু 900 টেকি। যারে যেলা মানায় ভাইসাব, যারে যেলা মানায়। ও ভাইসাব, তুমি কেন ইবা হাসুত কো? মারতানি আপনি। ইবা হাসুত। মারতানি, মামলা দিলে ইবা আপনার নামে। মারতানি না। হে, বেয়াদব। রাখো, রাখো। না, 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 না। না, আমার বড় ভাই, আমার বড় ভাই, আচ্ছা, মারতো না তুমি, তোমার মাথাখান তুমি ঠান্ডা করো, ওই শেষ, শেষ ঝামেলা, যাও, ঘরো যাও, ভাত লো, ভাত লো, ভাত খাই বন্দো যাই। আচ্ছা। হাল না গিনি। আর মারতো না। হুনছো নি? লা, ফুস ফুস করে। ইয়া আল্লাহ, অখন আর মাতার দরকার নাই, তুই তো ঘুরানি যাইতে। যা, কাপড় চোপড় বদলাগি যা। পাশা খেলবো রে শাম, ও শাম রে তুমার সনে, ঠং ঠং, তুমার সনে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কে গো বা? আমি বে। তোমারে তো ঠিক চিনলাম না, আমি কে? আরে বাবা, আগামীর মেম্বার আমি কে? চউখো কিতা পড়ছে তোমার? ওই, ভাইরে তেরা ভাই লাখান লাগে, কিন্তু তেরা ভাই। তেরা মিয়ার লাখান লাগে না, তেরা মিয়াও। ও, তেরা ভাই নি। ফাগেঞ্জি কিতা করলে? আপডেট অইছে বে। ঘড়ি মামা বিদেশ থাকি দিছলা, এগুর আগে দিছলাম, যদিও চলের না, ফিনছি এগু। এই, খবর পাইছত নি? কিতা? আমি তো মেম্বার অইরাম, আগামীর মেম্বার অইরাম আমি। তুমি মেম্বার অইরায়? ওই, দোয়া করিস। আর আমি ইয়ে করছি, মনে মনে সাব্যস্ত করছি নানি, মেম্বারর লগে একজন পিএস লাগে নানি, তুই থাকবে। বুঝছো? আবার চামচা মনে করিস না, নিজর বলিয়া তোরে রাখমু লগে। আমার তো আবার যোগ্যতা নাই, তোর তো আছে। আমি ভোট দিমু নি তোমারে? আমি তো ভোট দিতাম না। কিতা কইবে? কারে বুঝাইলাম অত সুন্দরী? তোমারে তো আমি ভোট দিতাম না। তোমারে মেম্বার বানাই আমরা লাভ কিতা? তুমি তো বগল। তোমারে মেম্বার বানাই কুনু লাভ নাই। তুই আমার লগে থাকবে বে। শিল তো মারমু আমি, আর দস্তখত দিবে তুই। তে তো মেম্বার আমি অই গেলাম, তে তুমি মেম্বার অইলায় নি? হকলতা যদি আমি করি, তে তুমি কিতার লাগি? না রে, তুই তো বেশি মাতস। আগে তো ইলা মাততে না রে, হে? বুঝছি। এই, তোরে চা খাওয়াইয়া মুখ বন্ধ করতে অইবো। কি জাত চা খাইবে? লাল না দুধ চা? দূর মিয়া, চা খাওয়াইয়া মুখ বন্ধ করিলিবায় নি? তেরা ভাই, আমি তো একটা জিনিস বুঝলাম না, তোমার মাঝে অত পরিবর্তন কেমনে আইলো? মাত কথাও দেখি বদলাইলায়। আরে ভাই, পরিবর্তনও দেখছত কিতায়? হয়তো হবে মাত্র তো শুরু করলাম, শুরুত তো পরিবর্তন পাইছত না নি? অয়, পাইছি, পাইছি। একবারে বাউন্ডারি মারিয়া যাইমু, চিন্তা করিস না। আর আর দিতে নাই নি খেতো? না, না, এগু তো হগুত লামাই দিছি, তারে লামাই দিছি তো। কারে? ও আমার ভাইরে, দিদাররে। দিদার ভাইরে নি? অয়, অয়। ও, আর আমি তো একটা জিনিস বুঝলাম না। তো কিতা? দিদার ভাই অত প্রচার প্রচারণা করলা, মানষরে অত চা পানি খাওয়াইলা, তাইন মেম্বার অইতা। অখন আখতা ধরি তুমি খেত থাকি উঠিয়া আইয়া মেম্বার অইতে। খেত থাকি উঠি ইতা মাতিও না, মানষে বাদ কইবো। ইতা কি জাত মাত মাতো? অখন তোমার তোমার তো কুনু যোগ্যতা নাই, এর লাগি। আচ্ছা, যোগ্যতা তো দস্তখত তো তুমি দিবায় বা, বুঝো না কেনে? আর একটা টাকা পয়সা পাইল লোকে, টাকা পয়সা দিমু, খরচর টাকা দিমু তো। যদি দেও, তে চিন্তা ভাবনা। না, চিন্তা করা লাগতো না, টাকা পয়সা। ও, বুঝছি, বুঝছি। বুঝছো নি? আচ্ছা। আচ্ছা, অখন থাকি তুমি দেখতে অইবো, দিদার কুনানো যায়, কার লগে চলে, উঠবস করে, কুন জাগাত বয়, হ্যাঁ। বুটর আখড়া কুনানো, হনো গিয়া ডিল মারতে অইবো। অয়। ঠিক আছে নি? ঠিক আছে। আয়, চলো। চল। তে আরেকটা কথা আছে। মাত, মাত। দিদার ভাই যে দোকানো গিয়া বয়, বইয়া চা পানি খায়। আচ্ছা। ই দোকানো কিন্তু আস্তা ইউনিয়নর মানুষ দল হয়। মদ খায় নি রে, মদ খায় নি? না বা দূর, ইতা করে না। ও, আচ্ছা, বুঝছি। এমনি চা, বিস্কিট, আচ্ছা, বুঝছি। না, আমি ইতা খাইতাম না। তোবা, তোবা। বুঝছি। তো আমরা আস্তা ইউনিয়নর মানুষ কিন্তু দল হয় আইয়া। ও, সমস্যা কিতা? আইয়া চা খাইয়া খাইয়া, ওই যে বিভিন্ন নাই বিরিং মাত মাতিয়া, এগিয়া আরগুর লগে কথা কাটাকাটি লাগি যায়। এক পর্যায়ে মাইরও লাগি যায়। কুকুর ফুয়া মাইর করতো। তুই আমার ঘরে খালি থাকিস। আমার ঘরে থাকিস, দুসাই ফালাই দিমু, দুসাই ফালাই দিমু। আচ্ছা, এই ঘরে থাকবো না, সামাল দিতে পারবায় তো? ওই, আয়, আয়, আয়। আচ্ছা, তে আটো। এই, এই, কিতা কইলো? আমি যাওয়া লাগবো রে বা, আমার ঘরো বাজার নাই। এই, তুমি যাও, আমি আইরাম। এই, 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 বাজার আমি করিয়া দিমু, বাজার আমি করিয়া দিমু। বাজার করিয়া দিবায় তো? ও বি, আয়। শিওর তো দিবায়? আয় বি। হাছাও দিবায় তো? আল্লাহ, অখন থাকি তো তোর দায়িত্ব আমার। তুই আরো দুই তিনটা ফুয়া রাখ, কুনু সমস্যা নাই। তে আমি তোমার লগে আছি। আবার ছুটি গেল না কিতা? কত সময় ঠিক করলাম, অই গেছে। আল্লাহ। কিতা? যাইরা গি বন্দ? অয়, অয়। বাপ রে বাপ, শেষ নি? মেম্বারগিরি শেষ নি? যে লাম্বা লাম্বা মাত মাতলা, মেম্বার অই যিমু, এনর অউ সেবা করমু, হেনর অউ সেবা করমু। কেউ আমার মুখে আর চোখ তুলিয়া চাইতে পারতো না, মাততে পারতো না, লাম্বা লাম্বা। অতা সব শেষ অই গেল। অখন কুদাল আতো লইয়া যাইরা বন্দ কাম করতায়। যাও, যাও, যাও। আল্লাহ, সব জাতর অভিজ্ঞতা রাখার দরকার আছে। যখন আমার উপরে আমার কাম পড়বো খেত গিরস্তির, তখন আমি করমু না অন্য কেউ করবো? তে তো পয়লা থাকি অখান চিন্তা ভাবনা করিলতা আছলা। তে তো লাম্বা আত ফাও দেখানির দরকার নাই, আর তো লাম্বা লাম্বা মাতারও দরকার আছিল না। আচ্ছা, ঠিক আছে, তুমি দেখো আমি কিতা করি। খেত গিরস্তির কাম করমু, হাওবায়ও খেয়াল রাখমু, আওবায়ও খেয়াল রাখমু, সব বায়দি খেয়াল রাখার দরকার আছে, বুঝো না কেনে? অইছে, অইছে, সব বায় খেয়াল রাখার কুনু দরকার নাই। এখন কও না কেনে, মেম্বারি ভাইর গেছে গছাইলিছো। আল্লাহ, কিতা যে মাতো, ভাইরে গছাইতাম কেনে? আমি ক্যাম্পাস করছি, আমার নামে প্রচার অইছে, আমার নামে মানষে অইছে, অত লাম্বা। ওবা দিদার ভাই, কিতা বা? কই যাও? বন্দ যাইরাম, খেতো। বন্দ পরে যাইবা, তুমি আগে আমার লগে আও। কেনে? বাজারো তেরা ভাইরে বান্ধিয়া রাখিছে রে বা, তুমি সকাল আও। ইন্নালিল্লাহ। কিতা কস রে বদরুল, কার অত বড় সাহস যে আমার ভাইরে আটকাইলায়, আমার ভাইরে বান্ধিয়া রাখি দে? কিতা করছইন? আমার ভাই কিতা করছইন? বাজারো তাইন চা খাইরা দোকানো বইয়া। আচ্ছা। ও যে তুমি যে দোকানো বইয়া চা খাও, আড্ডা মারো, ও দোকানো। আর ইনো তো বিভিন্ন ধরনর মানুষ আয় না নি? অয়, অয়। ও তার লগে বইয়া গফ কররা। আচ্ছা। গফ করি করি আস্তা তার নেতারে গাইল দিলাইছইন। আর ও তাই তর্কাতর্কি করি এখন তানরে বান্ধিয়া রাখিছে। ইয়া সুবহান। আচ্ছা, চিন্তা করো না, খাড়াও। আটো, আগে ছুটাই লই আই। না, খাড়াও। ইয়া? তুমি কই যিরা? ভাইরে না? কিতার লাগি? ইয়া, ভাইরে আটকাই কোন দুঃখে? ভাইরে আটকাউক না, যেতা করউক, ইখান তুমার দেখার বিষয় নায় তো। তুমি যেবলা ঘুরাইতায়, খাইতায়, তুমার ওই জন্য মা, ওই তুমার ভাবির মা, তুমার ভাইর হউরির কথা কইরাম। তাইন আইয়া তানর ফুরিরে, ফুরির দামান্দরে কুশাল্লা দিলা। কুশাল্লা দিয়া কইলা, "তুমি সারা বন্দর গিরস্তর কাম করতায়, তাইন ঘুরাইতা।" ভাইসাবর কথা কইরাম। ভাইসাব যখন ঘুরানিত গিয়া বান্দা খাইছইন, এখন তুমি গিয়া ফিরাইতায় কেনে, তুমি গিয়া বাঁচাইতায় কেনে? চুপচাপ তুমি এবার বন্দ যাও কামো। তুমি কুনুখানো ফিরানি যাইবায় না। তারারটা তারা ছুটাইয়া আনউক্কা গিয়া, যাউক্কা। তানর হরিয়ে গিয়া এখন বাঁচাইন না কেনে? হরিয়ে যেবলা অত লাম্বা লাম্বা মাত মাতছইন আইয়া, এবলা হরিয়ে গিয়া ছুটাইয়া আনউক্কা। এ তুই মুখখান বন্ধ কর রে গো, আর ভালা লাগে না। আমারে কিতা ভাইর বউ দেখাস, আর ভাইর হরি দেখাস, ক চাই। আমার ভাই, আমার আপন ভাই, আমার বড় ভাইরে আটকাইলিছে, আমার বড় ভাইরে বান্ধিলিছে, আর আমি অনো উবাই থাকমু, ইটা কিলা সম্ভব? হায়, শরমর মাথা খাইছো নি? এক জরা লাজ লজ্জা তুমার নাই না কিতা? হি? তুমার মাওয়াই যেন তুমার অত বেইজ্জত করলা, অত লাম্বা লাম্বা মাত মাতলা, তুমার বউয়া খাওয়া তাইন সহ্য করতা পারছইন না করি তো তাইন তানর দামান্দরে কইছইন বইয়া খাইতা। বইয়া খাইয়া আর ঘুরানিত গিয়া যেন তাইন বান্দা খাইছইন, তুমার সমস্যা কিতা? আমার ভাই তো। তুমার ভাই অউক্কা, দিছা তাও। এরে বউ, তুই আমার লগে তর্কটা করিস না। আমারে তুই যুক্তি দেখাইস না। আমার ভাই আটকাইলিছে, আমি অনো উবাই থাকমু, কিলা সম্ভব ক চাই? আমার ভাইরে তো আমি আনতাম অইবো। আর ও তা কুশাল্লায় নায় নি, আমরা দুইওটা ভাইর সংসার। কারে কিতা কইতা চাইরা তুমি? আমি কুশাল্লা দিছি না কিতা? আমি কুশাল্লা দিছি? কুশাল্লা তো তারা তিনোজনে মিটিং করিয়া দিলা। ভাবি। হরি বউ মা মিলিয়া। তুমি কুশাল্লা দিরায় না, তে কিতা দিরায়? বেটার ভাইরে আটকাইছে, বাজারো মানষে বান্ধিয়া রাখছে, তুমি বেটারে যাইতে দিরায় না। আমরা ফ্যামিলি বিষয় কুনু জানো নি? তুমি তো না মাথা হারাই ফাতাই রই গেলায় মাতো। কিতা অইছে? অত চিল্লাচিল্লি কেনে রে? চিল্লাচিল্লি কিতা? তাইন বাজারো গেছে, লাম্বা লাম্বা মাত মাতছইন গিয়া, ভাইসাব যখন বান্দা খাইছইন। ইয়া আল্লাহ, তেরা মিয়া নি? ওই। ওই গো চাচি, বাজারো গিয়া দোকানো বইয়া চা খাইরা। আর বইয়া অনো আরো মানষর লগে মাতরা, মাতামাতি করিয়া তারার নেতারে গাইল দিলাইছইন। আর হতায় তর্ক করিয়া তানরে অনো কি দরকার আম্মা নিজর খাইয়া মাইনষর নেতারে গাইল্লানি? গাইল্লানির দরকারটা কিতা? ইয়াল্লা গো বইন, তুই মুখখানটা বন্ধ কর, ছোট ভাই, এখন কিতা হইব? কিতা আর হইব? ও ভাই, তুমি যাইবায় না, যাইতায় না, আমি কি কিতা কস? আমি যাইমুনি মানে আমি তোমারে কইছি তুমি যাইতায় না। না গো ভাই, কিতা কও? আবার ফুয়া আটকাও কেনে তুমি? আমার ভাই, আপনে মাতইন না, যান। তুমি মাতিও না গো বইন, চিন্তা করিও না, আমি যাইরাম। আমার ভাই ছুটাইয়া আনতে অইবো, দুনিয়া যে সবাই যাও। আরে বদরুল, আমি কিছু কইতাম না। এটা আমার কথা। ইয়াল্লা গো বৌমা, অখন কিতা অইবো কও চাইন? আমার ফুয়া তো ভালাউ আছিল, খেত গিরস্তি করতো, ঘরো থাকতো, কাম কাজ করতো, কেনে তুমি তারে স্মার্ট বানাইয়া বারে পাঠাইলায়? আর গিয়া অখন আমার ফুয়া বান্দাও কেনে খাইলো কও চাইন? এখন কে ছুটাইয়া আনবো আম্মা? কে ছুটাইয়া আনবো? গেছইন তো আমার জামাই। অউ তো আমার জামাইরেও দরকার লাগলো। বইন গো বইন, মাতলেও কইবা আমি বালা নায়। কি সুন্দর মারে লইয়া ফুসকুনির অনো হনো হনো গিয়া কুশাল্লা করলায়, জামাই বউ মিলিয়া। এখন কারে দরকার লাগছে? আমার জামাইরও তো দরকার লাগছে না নি? না আমার জামাইরে ছাড়া তোমার জামাই উদ্ধার অইযিবা? বান্দা খাইছে, এখন কিতা অইছে? কার বাড়ির ইজ্জত গেছে? ইয়াল্লা গো বইন, আমার টেনশনে মাথা উতা যার গিয়া। এখন তোমার মারে আনো ফোন দিয়া, টেনশন তোমার দূর করিয়া দিবা নে। তোমার মাথা ইয়ে কুশালা দিয়া গেছলাগি। বাপ রে বাপ, বাপ রে, হাজার গুজার সুন্দর সংসারে কিলা তোমার মাইয়া তছনছ করিয়া গেলাগি। আম্মা ঘরো আউক্কা। আমার মাতলেও খুশি অইছে। এখন হকলে আমারে দুষরা কিতার লাগি? আমি চাইমু না নি যে আমার জামাই বালা থাকতা? হারাটা দিন মানুষটা অউ খেতর মাঝে হাল গিরস্তির কাম কাজ করতা। বান্দা খাওয়াইছো। মা ফুড়িয়ে মিলে এমন বালা করছো জামাইরে, অখন জামাইরে বান্দা খাওয়াইছো। সব তো তোমার কারণে। সব আমরার কারণে। আত পাও জামাই বউয়ে আত পাও গুটাই একবারে বই থাকো, সংসারর কুনু কাম কাজ করো না। না তোমার জামাইয়ে করতা, না তুমি করতা। অউ চাইছলাম উঠিয়া কাম কাজ করাইতা। করছো, আর আমরা কুনতা করছি না। ইয়াল্লা, আমার ফুয়া তো বিপদ গো মাই, তোমরা মুখ কান তো বন্ধ করো। তাই তো কুনতা না আম্মা, তাই তো চিল্লাইবো। ওই লাগে আমার জামাই গেছইন। ওই যে গো মাই। ভাই গেছইন, ভাই কানে। মুখ কান বন্ধ করো গো মাই। তুই গেছস নি গো মাইলে নড়ি? ও মাই, এখন হবায়দি আইও না। কেনে? হবায়দি যাও। এখন বাড়িত আইও না। ভুলেও বাড়িত আইও না, বেইজ্জত অইযিবায়। কে আমারে বেইজ্জত? এ কিতা তে কিতা মাতো? বেটা, আমারে বেইজ্জত করার কুনু মানুষ আছে? ইলা বেইজ্জত করার মানুষ আছইন গো মাই। হায় রে হায়, ও কিগু? কিগু বেইজ্জত করার আছে আমারে দেখা? ইয়াল্লা গো মাই, তোমার দামানরে বান্ধিলাইছইন। কিগিয়ে বানছে? ফুতরা বেটায় নানি? আয় চাই। ইয়াল্লা খাড়াও তে। তে কিতা? ফুতরায় বানতা কিতার লাগিয়া? বাজারর মাইনষে বানছে। বাজারো মানে, বাজারো কিগিয়ে বানছে? তুমি চাইছলা না নি তুমি তোমার দামানরে স্মার্ট বানাইতায়? ওই, ওই, অখান দেখবার লাগি তো আমি আইছি, আমার দামান কিলা স্মার্ট অইছে। চাইছলায় মেম্বারিত খাড়া করাইতায়। ওরে বাপ রে বাপ। ফুতরা বেটা কেনে খাড়াইতা? খাড়াইলে তোমার দামান আমার একটা জিনিস বুঝ, আমার একটা কথা বুঝ। হুরু ভাই বাপ রে বাপ খাড়াই যিত, আর বড় ভাই কিতা বন্ধ কাম করতো না? আমার দামান বড় দামান, আমার দামান নানি সব সময় উপরে থাকতা, আমি সব সময় অখান চাই। ওই, ওই, এমন উফরা উঠা উঠছইন নানি, বাজারো গিয়া উল্টা পাল্টা মাতছইন আর মাইনষে বান্ধিয়া রাখছে। না, না, বেটা যুদি ইলা উল্টা পাল্টা মাতইন, তে মেম্বার অইবা কিলা? মাই গো, মেম্বার অওয়া লাগতো না। আমার জামাই আগে যেলাউ আছলা নানি, বালা আছলা, কুনু বেজালো উজালো পড়ছইন না তাইন। আচ্ছা। কুনু বেজালে তানরে পাইছেও না। ও ভাই হুন, বাজারে বান্ধিয়া থইছে তো। কিলা কিতা অইছে না অইছে আমি গিয়া বুঝরাম। আম্মা, এরে হুনো, আরো তিন পেচ লাগাইবায়। কেনে? বাজারো উজারো তোমার যাওয়া লাগতো না। ছোট ভাই গেছইন, ছোট ভাই তানর ভাইরে এমনেউ ছুটাইয়া লইয়া আইবা। আচ্ছা, ঠিক আছে, তে বাড়িত। এরে, বাড়িত যাওয়া লাগতো না। তোমার কারণে নানি আমার জামাই স্মার্ট অওয়াত গিয়া আইজ বাজারো বান্ধা পড়ছইন। আমার হরি, আমার জাল এমনেউ খেপাইন তোমার উপরে। তুমি ইকানো গেলে নানি তারা খুঁচাইয়া উচাইয়া মাতবো নানি। আর তুমিও কুন সময় রাগ উঠবো গো মাই, কুনগুরে তো লইবায় মাথার উপরে আর লইয়াও মারি দিবায় আছা। আম্মা, আমি বেজাল চাইরাম না, বুঝছো নি? এমনেউ হরি আর জালে আমারে দুষিরা। এখন কিতা করতাম? যাই গি আমি। বাড়িত যাও গি, আমি জানাইমু নে যখন তোমারে। যেখানো অয় আমারে জানাইস। তে আমি যাই গি। আচ্ছা। ইলা লাগে, ইলা যাইতে গি আসলে। গুসা করিও না গো মাই, আইবা এনে বাদে। বেশি বেইজ্জত করবো নি। আল্লাহ গো, আবহাওয়া ঠান্ডা অইবার দেও। আচ্ছা। এমনেউ আইবা এনে। আচ্ছা, যা, যা, আর যা, লাগো যা। আগুন দিও না। আচ্ছা। এখনো বুঝছো না কারে বান্ধিয়া রাখছো, কারে বান্ধিয়া রাখছো এখনো তুমরা বুঝছো না। আরে, আরে, টের পাও। তুমরা বুঝা উচিত আছে, আমি আগামীর মেম্বার, সম্ভাব্য মেম্বার পদপ্রার্থী। এই চুপ! কিগে রে? তোরে কে ভোট দিত রে, তুই যদি মেম্বারি খাড়স? হ্যাঁ? আচ্ছা, ইটা ভাই, ইটা বাদ। তার কত বড় সাহস রে ভাই, হে আমরার নেতারে গাইল দিছে। নেতায় খালি কইছইন অনো বান্ধিয়া রাখতাম, নেতায় কইছইন বাদে বান্ধিয়া রাখিয়া, পিটিয়া, আত পাও ভাঙ্গিয়া বাদে বাইর করা। কাশেম আলী ভাইরে, আচ্ছা, একটা কুকথা কইলিছি বালা। আমি মেম্বারিত খাড়াইতাম, একটু, আমার একটু পাওয়ার দেখাইতাম, হয়তো তানরে একটা কাদা ছুরি টুরি অয় না নি বা? পাওয়ার দেখাইতাম। কার লগে এ পাওয়ার দেখাই নাই, কি করি সাহস? কত বড় সাহস, চিন্তা কররা। এ বেটা, এগু মুরব্বি সাব, এগু করি মাতবে, এগু করি মাতবে। আমি এখন যদি মেম্বারিত পাস করি রে, তে উদলাইয়া বাড়ি দিমু। চুরির তলে থাকিয়া লম্বা লম্বা মাত মাতে। অখন আর নেতার কথা মাততাম নায়। এ ইব্রাহিম, লাঠি লো, আগে রে সুপ পিটিলাই, বাদে যেতা অইবো নে। ও বা নিচে স্যার, মারার আগে কিতা কুনু পারমিশন লওয়া লাগে নি? আগে আমরারটা আমরা লইলাই, বাদে দেখা যাইবো। ও বা, তে আর বাঁচাও কিতা? আরম্ভ করো বিসমিল্লাহ করি। ওই বেটাইন, মারবার লাগি পাগল অইগেলায়। নেতা না করছে, মাত হুনতাম না। ও মুরব্বির কথা ঠিক আছে রে, দেখছো নি? মুরব্বির কথা রাইত অইলেও কিন্তু কামো লাগে। মুরব্বিয়ে কইছইন না নি, আমারে ছাড়ো বে। আর একটা জিনিস বুঝি না রে, আমি বাজারো তুমরার লগে তুমরার নেতারে একটা গাইল দিলাইছি বলা। টানিয়া ছেছরাইয়া রে বাবা, আমারে আনছো তুমরা, কুনানো আনছো, ইকানো? ইকান অইলো আন্ডারগ্রাউন্ড। হ্যাঁ। আমরার লিডার। লিডারর আন্ডারগ্রাউন্ড, তুমারেও না হারাইয়া নাই নি, অখন পিস পিস করবো। ইয়াল্লা, ইয়াল্লা, ইয়াল্লা। করিয়া বস্তাত ভরিয়া তুমার বাইর করে। বস্তা। ইয়াল্লা, ও ভাইসাব। এই। ইয়াল্লা। তুই নি কিতা রে বাবা? চাচা, আমার ভাই বা, আমার বড় ভাই। ইয়াল্লা মানে কিতা? ইটা দিদারর ভাই রে। কে? ও আচ্ছা, ও তুমার ভাই নি বা? ওই, ওই। তুমার ব্যবহার তো কত বালা। তুমারে একদিন না দেখলে বালা লাগে না, বাজারো বই চা খাই। কিন্তু ই বেটার ব্যবহার তো ঠিক নায়। আর ই বেটারে তো কুনুদিন দেখলাম না। বেটা তখন তো আরো থাকে তো। আরো, আরো কিতা করে? আল চাষ করি তো আমি। আমি গৃহস্থী সব কাম আমরার পরিবারর আমি করি। এর লাগি তো তুমার ব্যবহার বালা না। স্কুল কলেজো জীবনে গেছে নি, ব্যবহার কই থাকি শিখতাম? স্কুল কলেজো গেলে না, পড়লে না, অ আ ক খ গ ঘ, ইতা পড়লে না ব্যবহার শিখতা। মনো করউক্কা, বান্দা গরু যখন একটা ছাড়া পায়, আমিও ছাড়া পাইয়া কি বান্দা হাজেও খাই দিতাম। বুঝছো নি? বুঝছি রে বাবা, কথা আচ্ছা, বুঝছি। ছাড়িয়া তো, ভাই নইছে, ছাড়িয়া তো। কিতা কইতাম রে বাবা ভাই, শরমর কথা আসলে। পয়লা যেহেতু হুনছি আমি, তাইন যা কইছইন, আমার মনে করছে যে মাটিয়ে ফাটা দিত আর আমি হামাইতাম। আমার শরমে মাথা মুড়ে সিধা। না, সমস্যা নাই, শরম আর ভাই, তুমি মাতিও না। মানষে হুনছইন না, ছুটাইয়া রোগী। আচ্ছা, তুমি মাতিও না ভাই, তুমার আল্লাহ দোয়া দিলাম, তুমার মুখ কানটা বন্ধ করো। আচ্ছা, কিতা সমস্যা, কিতা অইছিল? কিতা লাগি বানছো? ওই যে আমরার কাশিম আলী ভাই আছইন। তাইন চেয়ারম্যানিত খাড়াইতা। অয়, অয়। তাইন আইয়া কইরা হে কিগু, হে মেম্বারি যদি খাড়া অয়, ভোট একটা পাইতো না, গালাগালি আরম্ভ করি দিছে। না, না, আলে ওই যে তান কুনু আমরা, আলে ওখান কইছি রে ভাই। ভাই, হালকা পাতলা একটা গাইল দিছি। তুমি কেনে ইখান কইতায় কও চাই, কাশেম আলী ভাই কত বালা। মাঝে মাঝে দেখো হয়তো তান লগে, মানুষ বালা। ভাই, তুমার দেখো, তুমি এর বাদে তো মাঝে মাঝে দেখো একটা, আর সব সময় চলে আরোকটা। তুমি সব সময় চললে না, এরকম মানুষর সঙ্গে ও তো আমার হরিয়ে কে এইতুন না রে ভাই। তাই আস্তে, তুমি তো কথা মানুষরে হুনানিত যাইও না ভাই। তাইন যদি চেয়ারম্যান খাড়ইন, আমরার সৌভাগ্য। তান লাখান মানুষ মিলানি বড় কঠিন আছে, বুঝছো? আসলে বালা মানুষ। আচ্ছা, কও। আচ্ছা রে বা, আরে, ভাই। মানিক ভাই। বানটা খুলিলাও রে বা। ভোট দিমু, তানরে ভোট দিমু তো। তুমি মাতছো না। আমি খাড়াই আর না খাড়াই, তানরে ভোট দিমু। আপনে চুপ থাকইন। অইছে। দূর হ মিয়া, খালি মাতরাম না করি। বেশি রে, তুমার মুখখান বন্ধ করো রে। এ মাতরাম না তো। আমি কই মাতলাম? আমি তো বান্দা। ও বাবা, এটা তো দেখতে শুনতে বালা মানুষ লাগে, ভদ্র লাগে। আরে। তুমারে। আলহামদুলিল্লাহ। অখন ই বেটার তো ব্যবহার বালা না। আর তুমার ই কি লেবাস? তুমি তো কি লেবাস পাল্টাইলায়? না, অখন তো দেখি হে কাম করে তো, মাঠো। মাঠো কাম করে? বন্ধ হে কাম করে। ও আচ্ছা, আচ্ছা। আমি তো মেম্বারি খেলাইতাম, আমি একটু পুষ্পাসে চলতাম। আচ্ছা, ঠিক আছে, নেতারে কইমু না তুমার ভাই। আচ্ছা রে বা, ইতা মাতিও না রে বা। ইতা যত মানষে হুনবো, অত আরো শরম, আর যত মাতবায়, অত আরো বেশি, ভাই, তুমি মাতিও না রে বা ভাই। যত মাতবায়, অত আরো বেশি প্রচার অইবো। কিতা কইতাম, আমার ভাইয়ে যখন দেখছইন আমি ফুলবাবু লাখান চক্কর দিরাম, মনো কররা যে আমার ভাইয়ে ফুলবাবু লাখান চক্কর দের আর আমি কাম করিয়া তনাই কুটাইতাম। তে আমি অখন ফুলবাবু লাখান চক্কর দিমু, আমি অখন মেম্বার অইতাম, আর আমারে পাঠাইছইন খেতো। ও আমি কইছি, "না ভাই, সমস্যা নাই, তুমি যাও, ফুলবাবু লাখান চক্কর দেও, একবার গিয়া চক্কর দিয়া, মানষর লগে ফিল্ডো গিয়া চক্কর দিয়া, যদি তুমি যোগ্য মনো করো বা তারা যদি তুমারে যোগ্য মনো করে আর তুমি চলতায় পারো, সমস্যা নাই।" না রে ভাই, সমস্যা আছে রে ভাই, আমি মেম্বার অইতাম পারতাম না রে ভাই, যোগ্যতা আমার নাই। পয়লা দিন আইও বান্দা খাইলিছি রে ভাই। ভাই রে ভাই, পয়লা দিন আইও বান্দা খাইলিছি। ও ভাই, ইটা তো আমার হরির কথা কই পড়ছি রে ভাই। আস্তে রাখো। বুঝছো? ভাই, কিতা কইতাম? আমার মা ওই যে, তান হরির কথা কই। আচ্ছা, এ পারে না, বড় কথা না, এরা আমার নিজর। না, সমস্যা নাই। সমস্যা নাই। সমস্যা নাই, বাদ দাও। আমরা ইনো সব নিজর মানুষ। আমার ভাই তারা সবে ভোট দিও। আমি না রে ভাই, তা খুলিয়া তো। খুলো না, খুলো, খুলো। খুলো। খুললে আর কিতা করবে এখন? যেহেতু বেটার ভাই। এরে ভাই। যে যেতা তারে ওতাত লাগাইতা রে ভাই। লাগাইতা, ওতা হাতা। ভাইয়ে বুঝছি রে ভাই, অখন ভাইয়ে বুঝছি। এলা বুঝছো নি, ভাই, কিতা লাগি ফুলবাবু লাখান চক্কর দেই? ওই, ওই। আইজ যদি মানুষগুলার লগে আমি চলতাম না, তারারে আমি চা পান খাওয়াইতাম না, তারা সুন্দর ব্যবহার করতাম না। ওই কাশিম আলীর যতজন মানুষ সব বালা, খালি ও মানুষটা খারাপ। আমারে মারছে, কয়েকটা টুয়া মারছে। আচ্ছা, যাও, সপ্তাহের পরে একটা জিনিস মনো রাখবা, শেষ বালা যার, সব বালা। আ ভাই, সব যাই কি?